원후치월. 원숭이가 바라보고 잡으려는 달, 그것은 무릎이 친 허상이다. 스스로의 분수를 망각하고 욕심의 눈이 멀어 달을 잡으려다 결국 물에 빠져 죽음을 면치 못한다라는 고사성어입니다. 우리 인간이 하루하루 살아가는 것, 머나먼 어딘가를 향해 달려가는 이 삶의 모든 일련의 과정들이 성공과 실패라는 양면성을 등에 업고 외줄을 타고 있다라는 느낌을 많이 받았었어요. 알 수 없는 그곳을 향해 나아가는 우리 인간의 삶을 기록해보고자 현재 작업을 진행하게 됐습니다.